3편이에요? 새로운 친구 제니와 우리 코켓타운 지관이야 꼭 그리고 베일에 쌓여있던 꿈의 요괴워치? 러스린 메달이 있냐? 넣고 룰렛을 돌려보세요. 그럼 새로운 요괴워치로 4분음식 요괴 교환! 요괴워치 시즌 3 3월 28일 화요일 첫 방송이다냥! 돈이 많은데 그게 무슨 소리야 도프라? 그 오늘 말고는 열받는다고? 왜 자꾸 나한테 뭐라 그러지? 설마 보고 있었던 거야? 물 떠왔어요. 주니바! 엉덩이를 흔들어 만들적으로 다같이 춤추는 햄버거로 양파와 빙수에도 무슨 맛인지 찾아야겠어. 킨더 초코볼 테스트로 가족 모두가 하나 되는 시간. 온 가족이 하나가 되는 달콤함. 거기에 2층 킹하우스 구경해볼까요? 테라스, 부엌과 화장실. 우와! 2층 침실이 아늑한 욕실로 편수. 탁 잡아서 어디든지 함께. 다 먹고 올게요. 얼굴을 정리해. 아이섀도는 핑크와 보라를 섞어주고 립글로스로 다 먹었어요, 여러분. 이제 포인트 속눈썹을 붙이면 화장을 잘할 수 있는 미니 메이크업 박스. 따스한 봄을 맞아 찾아온 스프링 상자. 상자를 열면 아이템이 다하지. 친구들과 벚꽃 구경 가고 수건 뿌리면 선물이 지금까지 끊어버릴 거예요. 재밌었다면 구독과 좋아요 꾹꾹 눌러주세요. 그럼 안녕. 안녕.